কিতার লাগি? ও বেটি, তোমার বাপর সমান দুইজন মুরব্বি। মাথাত কাপড় খান দেও, সালাম আলকি তো আর নাই গো মাই, আদব। আসসালামু আলাইকুম, আসসালামু আলাইকুম। মাথাত কাপড় খান দেও বেটি, তুমি তো মুসলমান তো। দেখি হরউক্কা, সালাম কইছইন, সালাম দিছি। অত মুরব্বিয়ানা দেখাইন না যেন। মাথাত কাপড় দিলাম, মাথাত কাপড় দেই না। ও বেটি, ইতা কি জাত মাত মাতো? তুমি আদব কায়দা ইতা তোমার মা বাপে তোমারে হিকাইছইন না নি? মাথাত কাপড় দিতায়, সুন্দর করি আদবর সহিত চলতায়, তুমি ময় মুরব্বি দেখলে সালাম আলকি করতায়, ইতা কি জাত মাত মাতো বেটি? ও ভাই, ই বুড়িরে তো চিনা চিনা লাগের না, ইগুরে তো কুনুদিন আমরা গাঁওত দেখছি না, মনো কয় আমরা গাঁওর না। ওই রবো, কথা তো হাছু কইছো, আমি গাঁওত দেখছি না। বুঝলাম না, ইগু ইগু কররা কিতার লাগি? আপনারারে কিতা কেউ ব্যবহার হিকাইছে না নি? বাইরা মাইনষর লগে কিলান মাতা লাগে ইখানও জানইন না নি? ইতা কুন জাতর ভাষায় মাতরা আপনারা, হি? কিতা কইলে গো? ও ভাই, ইরন ভাই, ফুরির গেছ থাকি কিবা নাইচ ব্যবহার হিকিলাই, পুরা মতে। ও গল্লা কিবান কামো লাগাই দেই আজকে। আচ্ছা রে বা, একবারে মুখ বাগাইলিমু। না রে বা। ব্যবহার হিকাইলিমু। আচ্ছা, ও বাবা, যাও, বাবা, যাও, যাও। বড় সাহস, হ্যাঁ? বুড়া বেটায় আমারে কয়, ও গল্লা সালাম দিলাইতো। হি? দেখ, এই আমার লগে পারবায় নি বা? আচ্ছা, আচ্ছা। ধাক্কা মারলে হইলে পারবায় দেখি, তুমি হরো, তুমি হরো, তুমি হরো, দেখি হরো। আচ্ছা গো, মাই গো। আমরা দুইজন তোমার বাপের বয়স তনে আরো বেশি বড়। হ্যাঁ। কিন্তু তুমি কিলা কইলায় যে তোমারে ইগু ইগু কইয়া মাতাইতে, তোমারে কিতা জি আপনি করি মাতাইতাম নি? তুমি ব্যারিস্টার নি, না তুমি প্রধানমন্ত্রী, না আমি নবাব? ব্যারিস্টার। এ বেটি, আস্তে শিখরা। এখান কথা ক চাই গো, তুই কার বাড়ি আইছস? যে বাড়ি আইছস, এনো কেউ নাম খান ক চাই আমারে। আর কুন বাড়ি আইছস? তোর বাড়ি কুন জাগাত বেটি? আমি তারেকর মইর ঘরর বইন। কেনে? কুনু সমস্যা নি? তারেক তো কত বালা ফুয়া। আর তারেকে তোমারে কইছে না নি ই গাঁও সম্বন্ধে? তুমি যখন বারাইতায়, তো তারেকর মারে লইয়া বারাইতায়, নাইলে তারেকরে লইয়া বারাইতায়। তুমি একলা একলা ডং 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 করি কিতা বারাইছো? আমি কুনতা বুঝলাম না। মাই গো মাই, দুই বুড়া বেটায় কি চটাং চটাং মাত মাতে। আমি তারেকর বাড়িত আইছি। তারেকরে লইয়া বারাইতাম না তারেকর মারে লইয়া বারাইতাম, ইখান আমি তুমাতার কাছে কেনে জানতে চাইতাম, আর তুমি তাইন কেনে কইতায়? আমি গাঁওত ঘুরাত বারাইছি, আমি ঘুরাত বারাইছি, তুমাতার কুনু সমস্যা নি? ও সোনার মাই গো, ইরন ভাই রে বউ, ই ফুরির মুখো তো কই ফুটে রে বউ। দেখরায় নি এবলা অবস্থা? ও যে চাউল দিয়া যেলা খরই বাজন, ওলা খরই বাজা মুখ রে বউ। এই বেটি, তোর মুখো কিতা মিঠা নাই নি বেটি? বড় খাটা সিটা লাখান বড় মাতস। আদব কায়দার লেশ বাদ দিলাইলাম। একটু সুন্দর করি না মাত। ওই বেটি, চিন্তা করো, এবলা বাপ তনি বয়স বেটাইন্তর লগে কি জাত মাত মাতে। এ বেটি, তুই অত বেয়াদব কেনে গো? অত বেয়াদব কেনে? বেয়াদব কেনে? এই, এই, এই। চিন্তা কর। এই, মুডটা নষ্ট করি ফালাইছে, আল্লাহ। গাঁওর মাঝে ইতা বুড়া বেটাইন যে কই থাকি আয়? চিন্তা কররায়, কি জাত জাতি করি বুড়ি অইছে, হ্যাঁ? লাগে তোমার ভাই, আমরা না অইলে তখন ধরিল নে। ভাইরে। ইয়া আল্লাহ, আল্লায় বাঁচাইছে, ইজ্জত যে গেল নে ওই একবারে। একটা কথা কই, আইলো রে কলির কাল, আর চাইরগে চাটে বাঘের গাল। বাঘের গাল, ও তো, দেখাই। ও তো দেখাইলো অখনে। দেখাই। এরে হুনো, তারেকের নাম কইছে না নি? তারেকের মার গেছে আর তারেকের গেছে যাই। ই কি জাত করিবা, কও চাই? ইয়া গো, ও তো ইজ্জত লইয়া টানাটানি লাগি। হ্যাঁ? কত বড় বেয়াদব। তোর বাপর লাগাল। কিতা বেটা, কই বাগিয়া দিলে না কিতা? ও সীমা, সীমা, দরজাখান লাগা চাই। ও বেটা, জি? সীমা ঘরো নাই, আমি লাগাইমু নে। সীমা ঘরো নাই, সীমা কই গেছে? বাগিয়া হয়তো কুনু ফাঁকানিত গেছে। ও, কিতা মাতো গো আম্মা? নয়া আইছে আর ফার্স্ট আইছে আমরার বাড়ি। এর মাঝে গাঁও চিনে না জানে না, একলা তুমি কিলা ছাড়লায়? তো আমারে কইতে আমি লগে লইয়া বারইয়া গেলাম অনে তাইরে। হুনো রে বাবা, আমি তাইরে কইছি, ও বেটি, তুমি ইনো নয়া আইছো, আমি তুমারে লইয়া ফাঁকানিত যাইমু নে। আর নাইলে তুমার ভাইয়ে লইয়া যাইবো নে। না, হুনছেও না। আমারে উল্টা কয় কিতা জানোস নি? দরকার অইলে তুমারে লইয়া পরে বারাইমু, আমি একটু আইরাম, অউ কইয়া বারাইয়া গেল। ইয়া আল্লাহ রে গো আম্মা, ও করলায় কিতা তুমি? তাই খাইছলে তুমি জানো না? তাই যে ক্যাটাগরির ফুড়ি, বারইয়া গেলে কয়টা মাইর যে হাজাইবো আর কতজন মানুষ যে বিচার লইয়া আইবো, আল্লাহ ছাড়া কেউ কইতা পারতা নায়। তুমি রে গো একটা জিনিস ভুল করি লাইছো, ইলা ছাড়তায় আছলা না তাইরে। দূর হ বেটা, আমি তো কইলাম বারবার আমি তাইরে না করছি, আমি তাইরে ছাড়ছি না, তাই জোর করি গেছে। আচ্ছা আম্মা, ঠিক আছে, আমি বারইয়া যাইরাম, যদি আশপাশে তাইরে পাই, হে মানে ঘরো আইতো। আর তুমি এক কাম করো, দরজাখান লাগাও, আমি আইরাম। ওয়াও তে রে বাবা, মাস নু ফুরাইয়া আইছে, বাজার খরচ একবারে শেষ, হকলতা তো আনা লাগবো। আহা, অসুবিধা নাই, সীমা যখন আইবো নানি, তাইরে দি লেখাই দিবায়, লিস্টটা করাই দিবায়, করাইয়া কইবায়, আমার হোয়াটসঅ্যাপো দিলাইতো, আমি বুঝিয়া আমি লইয়া আইমু। ও আচ্ছা, ঠিক আছে, অইবো, তে যাও রে পুত, সকালে আইবো। আচ্ছা। তে যখন গিয়ে গো, আইলে হি ফাটাই দিও। আচ্ছা। এ ফুড়ি, এই, এই, এ ভাই, ধাক্কা মারলে কিতার লাগি? তুই ধাক্কা মারলে কিতার লাগি? ধাক্কা মারলাম কই? শরীলর লগে শরীল লাগছে। নু ধাক্কা মারা অইলো কই? বাজারো যাইন না নি? বাজারো গেলে কিতা পুরুষ মহিলার লগে ধাক্কা খাইন না নি, মহিলা পুরুষর লগে ধাক্কা খাইন না নি? ওগো, তুমি তো বড় বিয়াদ্দব ফুড়ি, হি? ধাক্কা মারলায় তো মারলায়, আবার ইটা ধাক্কা মারছো না, শরীর লগে শরীর লাগছে, ইটা কি জাতি মাত? হে? আদব কায়দা জানো নায় নি? না, আদব কায়দা জানি না। ই কুন গাঁওত আইলাম রে বাবা? যেগুর লগে দেখা অগুয়ে খালি কয় আদব কায়দা জানি না নি, আদব কায়দা জানি না নি। তুমরা আদব কায়দা জানো নি? ইগু খায় না ফিন্দে? ইয়ে, ইগু তো আস্ত একটা বিয়াদ্দব। এই, কার বাড়ি আইছস গো তুই, হি? ইয়া সুবহানাল্লাহ, এক গাঁওত আইছলাম রে বাবা। যা বিয়াদব আর অইলাম। বিয়াদবি করলে তো মানষে বিয়াদবি কইবো। তুমি বিয়াদবি কররায় তে কিতা কইতো তুমারে? এই, কিতা বিয়াদবি? ইয়ে, ইয়ে। এ, ফুড়িয়া জাগাত খাড়া। কার বাড়ি আইছস তুই, হি? কুনানো আইছস? আমার খালার বাড়িত আইছি। তো খালার বাড়িত আইছস, মানষর লগে অলা ব্যবহার করা লাগে নি? তুমরা গাঁওর মানষে ইতা ব্যবহার কররা কেনে আমার লগে? কিতা রে বাবা, আস্ত একটা বিয়াদব ফুড়ি। ওই রে ভাই, আমি বিয়াদব। অখন কিতা করতায়? মারতায় নি? মারলে মারো। দেখি তুমার সাহস। এ ফুড়ি, তোরে মারতাম না। তুই কুন বিয়াদবর বাড়িত আইছস? হগুরে আমি ধরমু, হগুরে মারমু, বুঝছস নি? তোর খালা কেগু? নাম কিতা? আমার খালা হেলেনা বিবি। আর আমার খালার ঘরর ভাই তারেক। কিছু করতায় নি? যাও হরো গিয়া। কিতা? হেলেনা আর তারেকর বাড়ি আইছস, নায় নি? তারা আমরার সামনে উবাইয়া মাতে না, আমরা আটু মুখা চাইয়া এক কথা কইতো পারে না, আর তুই অউ বাড়িত আইয়া আর আমরার লগে বেয়াদবি করে, এলাকা লইয়া মাতিরে নায় নি? তুমি তো তারা জমিদার নি? হে? জমিদার। যেগুর বাড়িত আইছস, যেগুরে জিগাইস গিয়া আমরা কিতা? তোর লগে মাতলে আমার ইজ্জত যাইবো। আস্ত একটা বেয়াদব ফুড়ি। এই, নিজর ব্যবহার ঠিক কর, তুই তাই করি মাতাইরে। ফুড়িন্তরে কিলা মাতাইতে অইতো? যেগুর বাড়ি আইছস, অগুরে। ওরে, আমার বাড়ি নাই, নাইলে অনো গালি নিলাম মনে তোরে। বেয়াদব কুনো না। নিজে একটা বেয়াদব, আস্ত একটা। কত বড় বেইজ্জতি বা, চিন্তা করলায় নি? যদি ধাক্কা টান খান মারি তো বুঝাই যায় নি। আর ধরিল তো যদি তো বুঝাই যায় নি, কই ইয়া আল্লাহ, মাইনষে দেখলে কিতা কইলো নে, কও চাই? কিতা কইলো নে, বুঝাই যায় নি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তারেক, তুমার লগে কিছু কথা আছে আমরার। জি চাচা, কউক্কা, আপনারার শরীর ভালা আছে তো? কুনু সমস্যা নি চাচা? ও বেটা, এখান কথা কও চাই, তুমার বাড়ি, তুমার ঘরো কুনু মেহমান আইছইন না, মেহমানর মাঝে একজন হালকা পাতলা লাম্বা লইয়া, মানে অত হালা না একবারে, অউ কুনু ফুড়ি বয়সর মেহমান আইছইন নি তুমার তানো? ওই, ওই, হালকা পাতলা ফুড়িয়া কি লম্বা লইয়া চিপচিপা? ইলা কেউ আইছইন নি? জি চাচা, আমার মইর ঘরর বইন সীমা। কুনু সমস্যা নি চাচা? নেও বা, মাতো এবলা। গাটে বইটা তো মিলি গেল। আচ্ছা রে বাবা, এখান কথা কও চাই। ইজাত ফুড়ি বাড়িত যুদি জাগা দিছো, তে রাস্তাঘাটে কেনে ছাড়লায়? অত বিয়াদব এগু ফুড়ি, আদব কায়দার লেশ তো নাই, সালাম আলকিও নাই, একবারে বিয়াদবর চরম সীমা। ইতারে রাস্তাঘাটে ছাড়ার দরকার কিতা বেটা? আসলে চাচা, কিতা কইতা চাইরা আমি তো কুন্তাউ বুঝরাম না। কেনে, কুনু বিয়াদবি বা কুনু সমস্যা করছে নি আমার বইনে? সমস্যা আনি মানি, তুমার চাচায় কিতা কইলা? খালি তো ইকটা নায়, আমরারে কুদ্দা আইছে মারবার লাগি, যুদি পিছেদি হরতাম না, তাইলে তো ধরিলিছিল। আর ধরলে তো সারা জিন্দেগি যা আছিল, সব তো ধুলার লগে মিশি গেলো। তাও আবার এগু বেটি মানষে, বুঝাই যায় নি। যুদি খালি ফুয়াগু অইতো রে বাবা, কদর চাইয়া ছাড়লা না অনে। তাইন এক মাথা, তার আমি এক মাথা ধরিয়া মাটিত ফালাইয়া টানিলাম না, কিন্তু বেটিগু তো সইয়ালে বদনাম, এলাই কুন্তা কইছি ও না। বাবা, আমার শরীল এখনো কাঁপে। বাপ রে বাপ, ফুড়ি নায় যেমন ধরলা, চড় চড়াইয়া মারতে কিতা যেমন খালি মুখর মাঝে কই এ বেটা, বিশাল উল্টাইলিছি সিংহ ধরিয়া, বুঝছস নি? আর বেটিগু আজকে আমরারে উল্টাইয়া যায়গি, হে? চাচা। কিতা? বিয়াদবি মাফ করবা। আমি যতটুকু জানি, যতটুকু চিনি, আমার যে খালার ঘরর বইন সীমা, তাই তো ইলা ফুড়ি নায় বা ইতা করার কথা নায়। আচ্ছা, একটা কথা কউক্কা চাই, আপনারা কিতা করছইন তাইর লগে? না, মাতো। ভাতিজা, ই কথাটা মাইনা নিতাম পারলাম না। আমরা কিতা করবার সময় নি অখন, কও চাই তুমি। অউ যে কইলা যে আমি যে কথা কইছি আপনারা মানিয়া নিতা পাররা না, সেইম আপনারা যে কথা কইছইন আমিও মানিয়া নিতাম ও বেটা, হুনো, আমি তুমারে কই, আমরা দুইজন মুরব্বি রাস্তা বায় আইছিলাম। আস্তা দেখিয়া ফুড়ি মাথাত তো কাপড় নাইও নাই, এর মাঝে উড়না বানছে কমরো, আমরা তো দেখলাম নাচিয়া যার, নাচিয়া যার। নাচিয়া যার, ইলা ফুড়ি তো আমরার গাঁওত নাই। অউ জিগাইছলাম, "ও বেটি, তুমার বাড়ি কুনানো গো?" আর তাইন উল্টা কই দিছলা, "কিতা বেটি, তুমার মা বাপে তুমারে আদব কায়দা সালাম উলাম হিকাইছইন না নি?" অউ কথা কইয়া তো বুঝছি চাচা, বুঝিলাইছি। আল্লায় একটা কথা কইছইন না নি, যে তোর নাই হুশ, আমার কি দোষ? আপনারা পয়লাউ মনে কয় বাদে কট্টা সওয়াল। না, না, কইছি মাথাত কাপড় দেও, সালাম আলকি তো দূরর কথা নাইও। কিতা বেটি, তুমার মা বাপে সালাম আলকি হিকাইছইন না নি? তুমার বাপর সমান বেটাইন আমরা। চাচা, আসলে আমি যা বুঝার বুঝিলাইছি। আপনারা একটা ফুড়িরে রাস্তাত পাইছইন, চিনইন না, জানইন না, ই পয়লাউ আপনারা আদব কায়দা হিকানিত গেলাগি। আপনারার মাইন্ডো তো অউ জিনিসটা থাকতো আছিল। আপনারা যে যুগ পার করছইন, ই যুগ তো অখন নাই, অখন আধুনিক যুগ, একটু ইলাখান চলবো। আপনারা যুদি সুন্দর করি মাতাইতা তে তো মাতলো অনে। পয়লাউ আপনারা মনে করউক্কা লাম্বা আত পাও দেখাইছইন, এরলাগি তো হয়তো একটু মনে করউক্কা কড়া কথা কই দিছে। ও বা তারেক, হুনো, বেরেক মারো। তুমি কও, ইলা আইজ পর্যন্ত কুনু ফুড়ি তো দূরর কথা, কুনু ফুয়াইন্তে ইতা বেলেঙ্গি মারিয়া বিয়াদবর লাখান চলতা পারছইন নি? এগু ফুরি বেয়াদবর লাখান যার, অসুন্দর লাগছে, বেয়াদবি লাগছে, খারাপ লাগছে, এর লাগি ডাকিয়া আনিয়া জিকাইছি। পয়লা হয়তো মনো করছি আমরা গাঁও দেশর, আমরা চিনছি না বেটা। গাঁও দেশর মনো করি আইয়া আমরা আমলা বা আদব কায়দার কথা কইছি, আমরা শাসনর কথা কইছি। বাদে তাইন কইরা, "ই ফুরিরে তো আমরা আর কুনুদিন দেখছি না রে বো।" আমি কই, "ও, আমিও তো দেখছি না ই গাঁও। তুমার বাড়ি কই, ঘর কই?" ও বেটা, বেটা, তুমার পরিচয় বার অইলো। তুমার কথা কয় তো বেটা, গিয়া আমরা জিকাইলাম ফুরিরে, তারপরে কইলাম, "আচ্ছা, যাওগি।" বাবারে বাবা, যেলা কুদাইয়া আইছে না নি, উপায় আছে 10 পাও করে দিছে বেটা, ঠেলাইয়া। ও দেখউক্কা চাচা, আপনারার মুখো হাইল, আপনারার মুখো মাইল। কিলা? প্রথম যখন জানলা যে ইগু আমরার গাঁওর না। আচ্ছা। তো বুঝিলাইতা পারছো। কারণ একটা কথা আছে না নি, এক দেশর গালি অন্য দেশর বুলি। ই গাঁওর নায়, ই গাঁওর আমরা বা যেরাও চলাফিরা কররাম, আপনারা দেখলে কোনোদিন বেয়াদবি কোনটাত পাইছো? না, না, না। কারণ তারা হলা চলিয়া অভ্যাস। হ্যাঁ। ইনো আইছে যেহেতু আপনারা মাতাইছইন, দেখছইন ই ক্যাটাগরির নায়, এর মাঝে আমরার পরিচয়ও দিছে। এর বাদেও কিতার লাগি লাম্বা ওরে বাবা, আমি তুমারে কই রে বাবা, হুনো, যে দেশের যে বাও, আর উল্টা বইয়া নাও বাও, তার লাগি তাইন ঠিক থাকতা পারইন। আমার গাঁওত তো একটা মান সম্মান ইজ্জত আছে, বালা কথা, তাইর লাগি তাই ঠিক আছে, আপনারার লাগি তো আপনারা ঠিক থাকতা, আপনারাও তো ঠিক না। তে আমরা চউখো একটা বাদ লাগলে কইতে দেখিও না, দেখা বান করে যাইতা। তার মার লগে মাতবো না, এই ফুয়ার লগে মাতলে অইতো না, যাও, যাও, আমি তুমার মার লগে বুঝতাম। জি, উচিত মাতলে তো যেসারে উচিত করবো, আমার মার লগে বুঝাই যাবো আপনারা। আচ্ছা। বুঝলাম না। ও ভাই। ইজ্জত দিলে মাথার উপরে। না, অইছে, অইছে। বুঝলাম না, ই ফুয়া তো ইলা আছিল না। মাতিলা কোন, আমি তুমারে কই, আমি তুমারে কই, আমি তুমারে কই। অউ যে সব তার বাদে তো, তার কুটুম, আর তার লগে বইন যায়নি। হ্যাঁ। তো তার তো ধরবো, তার ধরতো না, তে কার ধরতো? তে আমরা যাইগি বাড়ি ঘর চাইয়া? না, না, চাইতাম না, যাইতা যাইতাম না, তার মা তো রইছে, তার মা বাদে, আচ্ছা, ই ফুয়া ইলা বেয়াদবি মাততো গেলে আমি তো চিন্তা, এ তো কুনুদিন মাথা তুলা দি মাতছে না, তুলে দি কল্লা দি গেছে। বুঝিলাইছি, হাগু, হাগু উপযুক্ত, হাগু উপযুক্ত, বুঝিলাও না। এবারে, তুমি কই আছলে? আর কই গেছলাম তুমার গাঁও ঘুরা। তুমার গাঁওর মানুষগু আমি কিতা কইতাম, এক একটা বিয়াদবর গুষ্টি। এই, বিয়াদব অইতো না, তে আদব কায়দার অইতো নি? তুমি কি আদব কায়দার গেছো, হে? আইজ পর্যন্ত বুরকা ছাড়া ঘর থাকি বার অইছি না। তুমার ই বেশে বাসে, তুমারে মাতাইতো কিলা, আদব কায়দায় মাতাইতো নি? বিয়াদবর লাখান তো মাতাইতো। বুঝলাম না খালা, আমার ই বেশটার মাঝে খারাপ কিতা দেখলায় তুমি তাইন? বাইরের মানষেও কয়, তুমিও কইরায়, ই বেশো খারাপ কিতা? বাইরের মানষেও কয় মানে? ইয়া মাবুদ, তে তো ঢুল ফিটানি অইগেছে। আল্লায় জানে আমার উপরে কত বড় এক বিচার অইবো। আর কইও না, ইয়া সুবহানাল্লাহ, আমার ই জিনিসর মাঝে খারাপ কিতা আমিও নিজে তুকাইয়া পাই না। দুই বুড়া বেটা পাইছে, পাইয়া এমন ব্যবহার করছে, জানে চাইছিল তো খালি পিছে দি গেছে, আমি কুটি দিলাম। কিতা? বুড়া মানষর লগে তর্কাতর্কি অইগেছে? বালা, তে তো বালা এক জুতার বালা আমার গলাত দেওয়া অইবো, নায় নি? ও খালা, খালি দুই বুড়া বেটা নায় তো। জুয়ান ফুয়া এগু। আটিয়া যার মনে অয়। আমিও আছলাম না, দিয়ানো শরীর লাগি গেছে। ধাক্কা লাগি গেছে। ও মাই, আইচ্ছা আমার উপরে। আমি কইলাম, "ওই বেটা, শরীরর লগে তো শরীরও লাগবো। গরু ছাগল তো লাগবো না।" এই বেটি, হুনো, আমরা টাউনো, মার্কেটো যেবলা আমরা যাই না নি, তা কত বেটাইন্তর লগে শরীর লাগে। কই, কেউ তো আইয়া সরি কয় না। ও মাই গো মাই, তুমার ইখান টাউন আর ইখান অইলো গাঁও, ইখানর মাঝে ইতা মানিয়া নিতো নায়, শেষ। মান ইজ্জত শেষ, কতজনে যে কতটা বিচার লইয়া আইবো, এই বেটি। কেনে তুই ইতা করলে, কছাই? আমি তো কইলাম আমি লইয়া এরে হুনো, যাইরায় তো লইয়া নায় নি, ফুয়ায় তো কিতা দেখলায় নি, চটাং চটাং মাইত্তা গেল। অখন যদি বেটিও যদি লাম্বা মাতে, তে সুজা তারা আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মনে মনে তুকাইরাম, বুঝছো নি? তারেকর ঘরো কুন ফুড়ি এগু আইছে, অত বিয়াদ্দব। এর লাগি আপনারারে অবগত করিয়া দিলাম, যাতে কুনু ঘটনা ঘটলে আপনারা সাক্ষী থাকইন। লাগছে বাড়ি বাউন্ডারি, লাগছে খেলা মধুর মেলা, পাইছো। তুমি তো কত ফুর্তি কররায় বা, কত বড় বড় কথা, অতখানি ফুড়িরে কইয়া গেলে, কুদাইয়া কতখান করলাম এই আমি। খারাপ, খারাপ, ইজন ভাই। ওই দেখো, আরোগু পাইলিছি আমরা লগো, তিনজন অইছে। আপনারার লগেও কিতা একই কাম করে? ওই রে বাবা, কুন মুখে কইলিছলাম এ বেটি, ও বেটি কেনে কইলাম? ও বাপ রে, বাপ রে বাপ, জেলাইয়া কুদাইয়া লইয়া গেছে বেটা চাইরা। দেখরায় নি বাহে, আমার লগে করতে করতে অখন আমার গাঁওর মুরব্বিন্তর লগে বেয়াদবি করিলছে। চাচা, ইগুরে তো ছাড় দেওয়া যায় না। আমরা সবে মিলিয়া অখনো যাইমু তারেকর বাড়িত। গিয়া অগুর একটা বিচার কিতা অয় অখান দেখিয়া ছাড়মু। ভাই, বিচার অইতো কই কিতা, আমি কুনতা বুঝলাম না। সুজা যাইমু তার মার গেছে, তার গেছে গেছলাম, হে কিতা লাম্বা মারছে কও না কেনে বা? ও বা, তুমি তারেকর কথা কইরায়, তারেকেও বেরেক ছাড়ি দিছইন, তাইন মাতে বুঝা গেছে যেমন নায় নি, ইতা বিয়াদবর ক্লাস তাইন করাইয়া ইগুরে রাস্তাঘাটে ছাড়ছইন, বিয়াদবি করবার লাগি। এর লাগি তান গেছে আমরা কুনু সায় পাইছি না, না পাওয়ায় অনে যাইমু তাইন মার গেছে, গিয়া সুজা সাপটা কিতা কইতাম। যুদিন তার মায় আমরার উচিত বিচার ইখান কইরা দেয় না, থানাত যাইমু, পঞ্চায়েত বইয়া ইতারে গাঁও তনি বার করি দিমু। বার করি দিমু, এর বাদে ইতা বিয়াদব ফুড়ি যাতে ভবিষ্যতে আইয়া ই গাঁওত আইয়া না হামায়। চাচা, আমার বন্ধু তারেক যেহেতু, তার লগে আমি একবার বইমু। কেনে হি ই ফুড়িরে আনলো এলাকাত, আর আনিয়া ই বেয়াদবি খান করায়। তাও আমার লগে করলে খালি এক কথা আছিল বা, আপনারার লগে ই কামটা কিলা করলো তাই? না রে, না রে, ভাতিজা, ভাতিজা। তারেকে কিতা কইছে জানো? কইছে বর্তমান যুগর, বর্তমান তালর, বর্তমান ফুড়ি, তাই ওটা করবো, তাই ইটা করিয়া অভ্যাস, তাই ও যে গাঁওত আছিল, ও গাঁওত ইটা করছে, তে তাই যদি ইটা করে, তে আমরা সুন্দর করি এখানে জবাব দিয়া আইলাম না। তার মানে তার গেছে, তার কুটুমিগু একবারে আচানক সোনার সাত, কুনু দোষী নাই, দোষী আমরা, বরং তাইরে এখানে সুন্দর করি মাতাইলাম না। ও বা, তার এলাকাত যদি কইরো থাকে, ইলা যদি চলার তারা গ্রামো বা তাই যাই যেখানেও থাকুক না কেন, আমরার লাগি ঠিক আছে, এর লাগি আমরার এলাকাত আইয়া করতো না। না, না, ইটা তো অইতো না। আমরার পরিবেশর সাথে ইটা যায় না। আমরার পরিবেশর লাগি ও বেটা, ফুয়া ভাতিজায় আমরার সামনে বেয়াদবি করতে পারে না, ইগু তো ফুড়িগু। যদি বা ফুড়ি অইতো না, বিশ্বাস কর ভাতিজা, আমি ইরন রাত তনি গেল কিনে এমন কুনু মানুষ দেখি না যে ইরনরে ঠেলাইয়া যাইতো গি। বুঝছি চাচা, আপনে একটা কথা কইলা, হি, আমি ফাহিম দেখছইন নি কুনুগি উবাইয়া মাততো আমার সামনে, হি? অন্যায় করিয়া আমার সামনে থাকি কুনুগি যাইবো গি, ছাড় পাইলিবো? খালি যদি ফুয়া অইতো তাইলে দেখলা অনে কিতা ঘটনা ঘটাই, তারে এমন শিক্ষা দিলাম অনে, একবারে বাপর নাম মার নাম ভুলি গেল অনে। পারলাম না ফুড়িগু দেখিয়া। ভাই আর ভাতিজা, কিতা যে মাতো, আমি কদরি ছালি। এরে, দামা ছুটছিল ঘর থাকি। দৌড়াইয়া মেজো ভাইয়ে ধরতা পাররা না, গিয়া যেমনে হিঙ্গো ধরিয়া উল্টাইছি, এক কইয়া উঠছইন দামায়, দম গেল গিনে। আয় রে হায়, কত বেটাইন্তরে দৌড়াইয়া লইয়া গেছি, লাঠি দি একলা, এ সরুয়া নাচলাম। আয় তো ফুড়িয়ে আমার মুখে আইবে কুদিয়া, তাও দুই এক কথা কই দে, খালি মাতিছি না। যে আন্দাইলে যদি খালি বেটাগু অইতো, কদরি ছালি রাত থাকি যাইতাম কি, কাপড় দিলা সিফটলা সিফিলাম নে ফালাইয়া। অইছে তে, আর মাইর গেছে মামুর বাড়ি গফ কইরো না। এই দিনও তো তুমারে ফারুকে ফালাইয়া গেছিলি তো আছিল আমি না থাকলে। এরে ফারুক অত বড় এগু। ই সময় তার ফারুকর লগেও পারলায় না। হুনো, আচ্ছা, বাচ্চা, তুমি আমার ফুফুর ভাই বা। হুনো, চাই, ফুফুর ভাইর লগে মাইর যাইতায় নি, কও চাই। নিজর মাঝে মাতে, এখন কইলাম। আপনারা তো লাগি গেছইন, আপনারার মাতো। ঘটনা নু আরো একটা আছিল, ইখান কিতা ভুলি গেছইন নি? ঘটনা একটা আছিল নি? ও, ঘটনা তো আরো একটা আছিল। ও, কোনটা? আরো একটা আছিল। ও যে হেলেনা, ও, ও, বেলেঙ্গি ফুরির কথা। জি, ওই। আও, আও, যাই, তারা বাড়ি যাই, বিচারটা লই। আচ্ছা, আচ্ছা, আচ্ছা। গেছি কি আরো বাড়ি? ও, তুমি একবার, তুমি আর বাড়ি গেছো কি? আমি কুনতা বুঝলাম না। আমার বইন বইছে 2 দিনর লাগি পাকানি। আপনারা দেখি একবারে হাবি গুষ্টি আইলা বিচার লই। আপনারার সমস্যা কিতা? তাইরে তাই মতো চলতে দিলে তো অই যায়। এই তারেক, তুই মাতিস না। আমারে বুঝতে দে বিষয়টা। কিতা বুঝলা? কইছলাম যে হেলেনা বুয়াইর গেছে যাই, আমরা সুন্দর একটা সমাধান পাইমু, একটা ফায়সালা পাইমু। পাইছো নি? ওগো বইন, হুনো, আমরার কুনু জিদ নাই, কুনু হিংসা নাই, কুনু বিবাদ নাই, কুনু ক্ষতি করছি না। কিন্তু একটা বিষয় অইলো গিয়া, তুমি আবার চাইয়া দেখো চাই, উপযুক্ত ফুরিগুতা, অউ যে কমরো উন্না ফেস দিয়া, তেরেং বেরিং করিয়া নাচিয়া, একজন মুরব্বির সামনে দি যাওয়া, কতটুকু আদব আর বেয়াদব তুমি নিজে কও চাই। তাছাড়া ইখান না যে মাতার বাদে দেখা গেল আমরার মুখে কুদিয়া, তাছাড়া ব্যবহার বদলাইয়া, গাঁও গাঁও তুমি তো বুড়ো অই গেছো। কও চাই, ইলা কুনু ফুয়াইন্তর ব্যবহার বুঝছো না, তুমি তো ফুরিগু, তুমার গেছে বিষয়টা কিলা লাগে কও চাই? খালি তো ইটা নায় বইন। আচ্ছা, কও চাই, আমরা গাঁওত ইলা কুনু ফুরি আছে নি? বা কুনুদিন তুমি দেখছো নি যে অলা কমরো উন্না বাইন্দা আর চক্কর চাক্কর দিতো, আর মুরব্বি অকলে মাতলে অলা বেয়াদবের লাখান জবাব দিতো? ও মাই গো, মাইত্তা তো ঠুকি গেছলাম, এক চাইর আত পিছেদি আমারে ঠেলাইয়া লইয়া গেছে অউ ফুরিয়ে। চিন্তা করো চাই এবলা। কিতা গো সীমা, তারা যেলা কইরা ইখান কিতা হাছা নি? তুমি কিতা তুমার গাঁও মনো করছো না কিতা? ই গাঁওত থাকতে অইলে আদব কায়দা সহিত থাকা লাগবো। খালা, আমি ইখানো কুনু ভুল করছি না গো, অন্যায়ও করছি না। আমি আমার উন্না ফেসাইয়া দৌড়ে দৌড়ে যাওয়াত লাগছি, ঘুরি ঘুরি গাঁও দিক্কা ভাল লাগছে। এর লাগি আমি যাওয়াইরাম, আর তাইন তাইন দুইওজনে আমারে আটকাইয়া যেলান মন চায় অলান মাতাইরা, আরে রে, তুরে তিরে দিয়া। ও। হুন, আমি কইলাম, আম্মা, ইতা কুন্তাও নায়। তাই এমন কুনু বেয়াদবি করছে না। তাই তাইন খুশনত তুকাইরা খুশনত, কুন্তা বার করিয়া মনো করো একটা বেজাল করতা। তারেক, তুমি মুখ বন্ধ করো, আর না সরাইয়া তুমার সবটি দাঁত ফালাই দিমু আমি। আর ওগো হুনো, ই গাঁওর মাঝে চলতে অইলে সব সময় আদব কায়দার সহিত চলা লাগবো। তুমারে আমি কইছি না, তুমি যখন বারাইয়া যাও, আমি ওই সময় কইছি, "এই বেটি, মাথাত কাপড় দিয়া যা, তুই কেনে উন্না বান্ধিয়া ইলা যাস?" ও ভাই, ওই যে কইছলা, যে ইনো আইলে বিচার পাইমু, বিচার তো পাইলিছি। ওই গো বইন, আমরা বিচার পাইলিছি, তুমার ব্যবহারে আমরা সন্তুষ্ট। ও গো মাই, হুনো, তুমার লাখান নায়, আমরা ফুরি বিয়া দিয়া, ফুরি ঘরো অখন নাতিন উঠছে। হয়। তুমার লাখান, বুঝছো নি? আর আমরার গাঁওর একটা সিস্টেম আছে, একটা নিয়ম আছে, একটা নীতি আছে। ফুয়া ভাতিজা তো ইতা দূরর কথা, ফুরিগু তো ইতা প্রশ্নউ অয় না, বুঝছো নি? এর লাগি আমরার কিছু অসুন্দর লাগছে, অশোভনীয় লাগছে। যার কারণে তুমারে আমরা নিজর মনো করিয়া আমরা শাসাইছি। বেজার অইও না। জি, অয়, আমি বেজার না, কারণ আমিও পয়লা প্রথম আমার খালার বাড়িত বেড়ানিত আইছি। ও। টাউনো থাকি, গ্রাম কুনু সময় দেখছি না। ও। আর হঠাৎ করি দেখিয়া যেলান মন চায় ওলান চলছি। আর শহরো তো অতটা মানে চলা যায় না। আমি বুঝতাম পারছি আমি ভুল করছি। তো আপনারার গেছে আমার একটা কথা, সামান্য একটা জিনিস তিলরে তাল বানাইয়া আপনারা যে হালতটা করছইন, খুব খারাপ লাগে। এই তারেক, মুখ বন্ধ কর। তোরে না কইলাম এক্সট্রা মাত মাততে না। এই বেটি, উবাই রইলে কিতার লাগি? মাফ চা তারার কাছে। আমারে মাফ করে দিন। আচ্ছা, আচ্ছা, আচ্ছা। আমি বুঝছি আমার ভাতিজা তারেকর মন মানসিকতা যে আমার হান্ডা ঘরর বইন, আমরার বাড়ি মেহমান আইছে, যদি ইজ্জতে যায় না, ইজ্জত দিতাম না। ভাইসাব, আপনার লগেও আমি অন্যায় করছি, আমারে মাফ করে দিলে এবার। ঠিক আছে, ঠিক আছে, সমস্যা নাই। আচ্ছা, যাই হোক, আমরা ঘুরি ফিরি, ঘুরি ফিরিও আমরা অইলাম গি এক ঘর।